James chapter 1. Ἰὰκοβος, Θεοῦ καὶ Κυρίου Ἰησοῦ Χριστοῦ доῦλος, ταῖς 12 φυλαῖς ταῖς ἐν τῇ διασπορᾷ, χαῖρεν. Πᾶσαν χάραν ἡγήσασθε, ἀδελφοί μου, ὅταν περασμοῖς περιπέσητε ποικίλοις, γινώσκαντες ὅτι τὰ δοκίμιον ὑμῶν τῆς πίστεως κατεργάζεται ὑπομονήν. Ἡ δὲ ὑπομονὴ ἔργον τέλειον ἔχετο, ἵνα ἦτε τέλειοι καὶ ὁλόκληροι ἦν μηδενὶ λειπάμενοι. Ἡ δέ τις ὑμῶν λείπεται σοφίας, αἰτήτω παρὰ τοῦ διδόντος Θεοῦ πᾶσιν ἁπλῶς καὶ μὴ ἀνειδίζοντος, καὶ δοθήσεται αὐτῷ. Αἰτήτω δὲ ἐν πίστει, μηδὲν διακρινόμενος· ὁ γὰρ διακρινόμενος ἕοικεν κλύδωνι θαλάσσης ἀναμιζομένῳ καὶ ῥυπιζομένῳ. Μὴ γὰρ οἴεσθω ὁ ἄνθρωπος ἐκεῖνος ὅτι λέμψεται τι παρὰ τοῦ Κυρίου. ἀνὴρ δίψυχος ἀκατάστατος ἐν πάσαις ταῖς ὁδοῖς αὐτοῦ. Κἀκάσθω δὲ ὁ ἀδελφὸς ὁ ταπεινὸς ἐν τῷ ὕψει αὐτοῦ, ὁ δὲ πλούσιος ἐν τῇ ταπείνωσι αὐτοῦ, ὅτι ὡς ἄνθος χόρτου παρελεύσεται. Ἀνέτειλεν γὰρ ὁ ἥλιος σὺν τῷ καύσωνι, καὶ ἐξήρανεν τὸν χόρτον, καὶ τὰ ἄνθος αὐτοῦ ἐξέπεσεν, καὶ ἡ εὐπρέπεια τοῦ προσώπου αὐτοῦ ἀπώλεται. Οὕτως καὶ ὁ πλούσιος ἐν ταῖς παρέαις αὐτοῦ μαρανθήσεται. Μακάριος ἀνὴρ ὃς ὑπομείνει περασμόν, ὅτι δόκιμος γινόμενος λέμψεται τὸν στέφανον τῆς ζωῆς, ὃν ἐπαγγέλλεται τοῖς ἀγαπώσιν αὐτόν. Μηδὲς περαζόμενος λυγέτω, ὅτι ἀπὸ Θεοῦ περάζομαι· ὁ γὰρ Θεὸς ἀπείραστός ἐστιν κακῶν, περάζει δὲ αὐτὸς οὐδένα. Ἕκαστος δὲ περάζεται ὑπὸ τῆς ἰδίας ἐπιθυμίας, ἐξελκάμενος καὶ δελειαζόμενος. Ἦτα ἡ ἐπιθυμία συλλαβοῦσα τίκτει ἁμαρτίαν, ἡ δὲ ἁμαρτία ἀποτελεσθείσα ἀπεκούει θάνατον. Μὴ πλανάσθε, ἀδελφοί μου ἀγαπητοί. Πᾶσα δόσις ἀγαθὴ καὶ πᾶν δώρημα τέλειον ἄνωθέν ἐστιν, καταβαῖνον ἀπὸ τοῦ πατρὸς τῶν φωτῶν, παρ᾽ ᾧ οὐκ ἦν παραλλαγὴ ἢ τραπὴς ἀπὸ σκίασμα. Βουληθεὶς ἀπεκούεσεν ἡμᾶς λέγω ἀληθείας, εἰς τὰ ἵνα ἡμᾶς ἀπαρκεῖν τινα τῶν αὐτοῦ κτισμάτων. Ἴστε, ἀδελφοί μου ἀγαπητοί, ἔστω δὲ πᾶς ἄνθρωπος ταχὺς εἰς τὰ ἀκοῦσαι, βραδὺς εἰς τὰ λαλῆσαι, βραδὺς εἰς ὀργήν. Ἀργὴ γὰρ ἀνδρὸς δικαιοσύνην Θεοῦ οὐκ ἐργάζεται. Διὰ ἀποθύμενοι πᾶσαν ρουπαρίαν καὶ παρρησίαν κακίας ἐμπραοῦτέ τι, δέξασθε τὸν ἔμφωτον λόγον, τὸν δυνάμενον σῶσαι τὰς ψυχὰς ὑμῶν. Γίνησθε δὲ ποιηταὶ λόγου, καὶ μὴ ἀκρααταὶ μάνον παραλλαγιζόμενοι ἑαυτούς, ὅτι εἴ τις ἀκραατὴς λόγου ἐστιν καὶ οὐ ποιητής, οὗτος ἕοικεν ἀνδρὶ κατανοοῦντι τὸ πρόσωπον τῆς γυνήσεως αὐτοῦ ἐν ἐσόπτρῳ· κατενόησεν γὰρ ἑαυτὸν καὶ ἀπελήλυθεν καὶ εὐθέως ἐπελάθηται ὁ ποῖος ἦν. Ὁ δὲ παρακύψας εἰς νόμον τέλειον τὸν τῆς ἐλευθερίας καὶ παραμείνας, οὐκ ἀκραατὴς ἐπιλησμανὴς γινόμενος, ἀλλὰ ποιητὴς ἔργου, οὗτος μακάριος ἐν τῇ ποίησι αὐτοῦ ἔσται. Εἴ τις δακὴ θρησκᾶς εἶναι, μὴ καλλιναγωγῶν γλῶσσαν ἑαυτοῦ, ἀλλὰ ἀπατῶν καρδίαν ἑαυτοῦ, τούτου ματαῖος ἡ θρησκεία. Θρησκεία καθαρὰ καὶ ἀμίαντος παρὰ τῷ Θεῷ καὶ πατρὶ αὕτη ἐστιν, ἐπισκέπτεσθαι ὀρφανοὺς καὶ κέρας ἐν τῇ θλίψει αὐτῶν, ἄσπιλαν ἑαυτὸν τηρεῖν ἀπὸ τοῦ κόσμου.